얌전한 고양이 꼬아. 여러분은 얌전한 고양이 부뚜막에 먼저 올라간다. 이 속담을 알고 계시나요? 알아? 동아나 야! 지아는 얌전한 고양이 부뚜막에 먼저 올라간다. 이런 말 들어봤어요? 꼬야는 참 얌전한 고양이야. 숲을 뛰어다니거나 나무에 오르는 것보다 햇볕 따뜻한 창가에 엎드려 있는 걸 더 좋아해. 그렇게 혼자서 재미있는 상상에 빠져들지. 꼬아가 무슨 상상을 하는지는 아무도 몰라. 누가 물으면 얼굴을 푹 파묻고 꼬리만 꼬거든. 꼬아는 부끄러움이 많아서 꼬리로 말하는 거야. 하지만 다른 고양이들은 그걸 못 알아듣지. 그래서 앞집 할아버지는 늘 잔소리를 하셔. 큰 소리로 대답해야지. 입은 뒀다 뭐 하려고 그래? 할아버지도 커다란 키가 2개나 있으면서 남의 얘기는 잘 안 들으시잖아요. 꼬아는 꼬리로 할아버지의 귀 모양을 툭툭 만들며 속으로만 말했어. 예끼놈, 어른이 말씀하시는데 꼬랑지로 장난이나 치다니. 친구들도 꼬아를 자꾸 놀려대. 꼬아야, 우리랑 같이 개울에 가서 물고기 잡자. 지난번에 헤엄칠 때 물고기가 뾰족한 이빨로 내 엉덩이로 꽉 물었어. 난 무서워서 이제 안 갈래. 이번에도 꼬아는 대답 대신 꼬리로 물고기 모양을 만들었죠. 아휴, 넌 헤엄도 못 치는구나. 그래도 꼬아는 속상하지 않았어. 꼬리를 저 잘 꼬개다며 내 말을 알아듣겠지? 하지만 엄마 아빠는 꼬아가 걱정됐어. 저렇게 얌전하고 부끄러움이 많아서 나중에 부뚜막에나 올라갈 수 있을까? 부뚜막은 고향의 숲 너머에 있는 높은 산이야. 산 꼭대기 호수에는 따뜻한 물이 잘랑거리고 풀밭엔 파릇파릇한 풀이 우거져서 늘 봄날 같아. 그래서 어린 고양이들은 부뚜막에 올라가서 겨울을 난단다. 하지만 부뚜막에 오르는 길은 무척 험해. 꼬아야, 대답도 큰 소리로 하고 밖에 나가서 좀 놀아. 씩씩한 고양이가 돼야 부뚜막에 올라갈 수 있는 거야. 엄마의 걱정에도 꼬아는 꼬리만 꼬았어. 꼬꼬. 난 얌전한 고양이가 좋아. 부뚜막에 못 올라가면 마을에 남아 곰처럼 겨울잠을 자면 되지 뭐. 어느덧 서리가 내리고 부뚜막에 오르는 날이 왔어. 새벽부터 마을 광장에 어린 고양이들이 몰려 시끌벅적했지. 꼬아도 맨 뒤에 서서 얌전히 기다렸지. 앞에 선 고양이들이 꼬아를 힐끔거리며 수군댔어. 쟤는 부뚜막에 못 올라갈 거야. 맞아. 올라가도 당연히 꼴찌겠지. 드디어 해가 쏟아오르고 모두 우르르르 달리기 시작했어. 다들 부뚜막에 가장 먼저 오르고 싶어서 날쌔게 달려나왔어. 꼬아는 맨 끄트머리에서 천천히 뛰었어. 하지만 금세 숨이 차올라 털썩 주저앉고 말았지. 좀 쉬었다 가야겠다. 오늘 다 못 오르면 내일 오르지 뭐. 꼬아는 상수리 나무에 기대어 금세 잠이 들었어. 가르릉 코까지 골며 달게 잤지. 그때 청설모가 들고 가던 도토리가 꼬아의 콧장등에 톡 떨어졌어. 꼬아는 너무 놀라 냅다 달렸어. 그 바람에 비탈길로 띠그르르르 굴러 떨어졌단다. 그런데 절벽 끝에 시퍼런 강물이 보였어. 왜? 꼬아는 정신없이 구르면서도 꼬리를 꼬았어. 길게 더 길게 꼬고 또 꼬아 올가미를 만들어 삐죽소수 나뭇가지의 잽싸게 걸었지. 이렇게 이게 올가미. 그런데 갑자기 나뭇가지가 쑥 솟아올랐어. 덤불에서 두릅나무 껍질을 벗기던 사슴뿔이었던 거야. 나뭇가지가 아니라 사슴뿔이었대. 어떡해.
사슴은 꼬아를 뿔에 매달고 한참 달리다가 머리를 힘껏 흔들었어. 꼬아는 하늘로 휙 날아갔지. 마침 숲 위에서 사냥감을 찾던 독수리가 꼬아를 두 발로 낚아챘어. 그러고는 산 너머 둥지로 날아갔어. 야! 꼬아는 부들부들 떨면서 꼬리를 꼬았어. 크게 더 크게 꼬고 또 꼬았지. 독수리는 갑자기 나타난 무시무시한 괴물을 보고 화들짝 놀라 꼬아를 놓쳐버렸어. 꼬아의 꼬리인데 말이야. 꼬아는 아래로 떨어지기 시작했어. 내려다보니 커다란 호수와 푸른 풀밭이 점점 가까워졌어. 야우! 꼬아는 꼬리를 동그르르 말아 용수철 모양으로 만들었지. 뿅뿅. 꼬아는 꼬리를 튕기며 호숫가 풀밭에 내려앉았어. 와, 따뜻해. 여긴 부뚜막 꼭대기잖아. 꼬아는 따뜻한 물로 얼굴을 씻고 더러워진 털도 가다듬 없어. 그러고는 풀밭에 누워 햇빛을 쬐면서 다른 고양이들을 기다렸어. 친구들에게 자기가 겪은 멋진 일을 이야기해주고 싶었거든. 하늘이 붉게 물든 무렵 말 떠난 고양이들이 하나 둘씩 도착하기 시작했어. 고양이들은 풀밭에 누워있는 꼬아를 보고는 깜짝 놀라 몰려들었어. 꼬아야! 네가 1등이야? 너 어떻게 올라왔어? 꼬아는 열심히 대답했어. 꼬기를 길게 크게 동그랗게 꼬면서 말이야. 사슴이. 우와, 독수리가 멋지다. 용수철을 만들어서 내려왔구나. 모두 꼬아의 말을 알아듣고는 박수를 쳤어. 우와, 얌전한 고양이가 부뚜막에 가장 먼저 올라갔네. 꼬아가 고개를 살짝 들었어. 부끄러워서 코끝까지 빨개졌지만 방긋 웃고 있었단다.